당신의 사소함. 나라는 사람의 큰 틀보다는 내 안의 작은 사소함을 바라보고 알아가기 위해 노력하는 사람에게 간절해져요. 사소한 일에도 고마워할 줄 아는 사람. 입에 발린 고마워가 아니라 말하지 않아도 고마워하는 눈빛이 온몸 가득 느껴지는 진솔한 사람. 사소함을 바라봐준다는 건 그만큼 나에게 다가오는 마음이 진심이라는 거니까요. 서서히 주변의 소음에 귀가 아픈 나이가 되어가는 것 같아요. 얕고 시끄러운 만남보다는 차분히 서로의 마음에 스며드는 진솔한 만남에 참 간절해져요. 나의 사소함을 바라봐주고 그 사소함에 친절한 사람, 소소한 미소를 지어주는 사람, 고마움을 표현해주는 사람, 그런 사람을 만나기 위해 그런 데가 되어가요. 소소하게, 진솔하게, 사소하게, 차분하게, 오래도록 서로가 서로에게 스며드는 만남. 이제는 감정적으로 열렬히 다가와 나를 알아가기 위해 노력하기보다 자신의 감정을 앞세우는, 나를 배려하기보다 자신의 감정에 내가 맞추길 강요하는, 그러니까 나를 좋아하는 게 아니라 자신이 나를 좋아하고 있다는 그 감정에 빠져있는 사람이 아닌 나를 알아가기 위해 나에게 귀를 기울이고 나의 눈을 바라봐주는, 지극히 사소한 것들까지도 알아봐주고 바라봐주고 들어주고 이해해주는 사람을 만나고 싶다는 생각이 들어요. 그런 당신의 사소함을 내가 바라봐줄게요. 당신의 작은 습관들을 바라보고 알아가기 위해 노력하고 싶어요. 오늘 하루는 뭘 했는지, 무슨 일은 없었는지, 그런 당신의 일상이 궁금해요. 당신이 궁금해서 당신을 알아가고 싶어요. 카페에 앉아 당신에게 귀를 기울이고 싶어요. 길거리를 걸으며 당신과 나를 둘러싼 주변의 공기를 느끼고 싶어요. 영화를 보다가 문득 당신이 지루해하지 않는지 바라봐요. 영화 속에서 재미있는 장면이 나왔을 때 당신은 영화를 보면 웃지만 나는 당신이 웃는 모습을 보고 웃어요. 어쩌면 당신도 그랬나 봐요. 우리는 서로에게 영화 같은 사람인가 봐요. 영화 속 주인공이 슬퍼할 때 나도 슬퍼지고, 영화 속 주인공이 기뻐할 때 나도 기뻐지는 것처럼 당신과 나 또한 서로가 서로에게, 그러니까 그렇게 나의 감정보다 너의 감정이 더 중요해져 가요. 나를 내세우는 관계가 아니라 너를 알아가는 관계. 나를 보여주는, 내 이야기를 들려주는 관계가 아니라 너를 바라보는, 너의 이야기를 듣고 싶은 그런 관계가 되어가요. 그러니 오늘도 난 당신의 사소함에 참 고마워요. 당신이 나를 향해 지었던 미소와 나를 바라보던 사소한 눈짓과 함께하는 그 시간의 사소함마저도 고맙고 고맙고 또 고마워요. 그러니까 우리 소소하게 함께해요. 그저 서로의 일상을 나누고 함께 있는 것만으로 서로에게 기쁨이 될 수 있게. 많은 것을 바라고 기대하지 말아요. 서로의 감정을 내세우지도 말아요. 이제는
부풀려진 감정들, 기대, 바람들 말고 나는 나 자신을, 당신은 당신 스스로를 보여주고 들려주고 바라봐주고 들어줘요. 당신을 알아가고 싶어요. 당신의 생각들, 당신의 하루, 당신의 어제, 당신의 내일. 그런 것들을 알아가며 함께하는 그 사소함이 좋아서 당신이 좋아요. 당신과 더 오래 있고 싶어요. 내 감정 말고, 당신의 감정 말고, 당신은 내가, 그리고 나는 당신이 좋아서, 그러니까 서로가 서로의 있는 그대로가 좋아서, 나를 보여주고 당신을 바라봐요. 그러니까 고마워요. 당신의 사소함. 행복해요. 당신이 바라봐주는 나의 사소함. 당신이 좋아요. 당신을 좋아하는 내 감정 말고 당신이라는 사람이 좋아요. 당신이라는 사람의 사소함이 좋아요. 나를 바라보며 미소 짓는, 때로는 지루한 표정으로 하품하는, 머리를 정돈하고 화장을 고치는 그런 당신을 바라보는 나에게 그만 좀 보라며 부끄러워하는 그 사소함. 당신의 그 모든 사소함까지도. 그러니까 당신을 바라보는 게 좋아요. 당신의 이야기를 들어주는 게 좋아요. 당신을 알아가는 시간이 참 소중해서 무엇을 하는지, 어디에 가는지는 중요하지 않아요. 그저 함께하고 있다는 그 사소함에 행복해요. 오늘 하루는 잘 보냈어요? 무슨 옷 입고 나갔어요? 점심은 잘 챙겨 먹었어요? 나는 오늘 당신이 좋아하는 치즈 돈가스 먹었는데, 우리 편의점에 가서 아이스크림 먹을까요? 더블 비앙코다. 내가 꺼내줄게요. 어차피 이거 먹을 거 다 알아요. 영화 보러 갈래요? 에어컨 바람이 차가워서 또 감기 걸릴까봐 담요 챙겨왔어요. 이 담요 너무 귀엽지 않아요? 어머님 경주빵 되게 좋아하시잖아요. 지방에서 올라오는 길에 하나 샀어요. 어머님이랑 같이 먹어요. 오늘은 눈 화장이 조금 바뀐 것 같아요. 오늘은 향수가 조금 진해진 것 같은데. 그래서 오늘 하루는 잘 보냈어요? 그런 일이 있었구나. 많이 속상하겠다. 내일 만나면 내가 꽉 안아줄게요. 당신이 좋아서 당신의 사소함이 이토록 궁금해요. 사랑은 영원히 마주보고 있는 사람을 알아가는 일이니까. 사람은 나를 바라봐주는 사람이 있어야 살아갈 수 있는 거니까. 사랑해. 보고 싶어. 너무 예뻐. 너무 멋져. 이런 말로 가득 찬 대화보다는 오늘 하루는 뭐하고 보냈어? 정말? 그런 일이 있었어? 그래서 속상했지. 많이 서운했겠다. 그럴 줄 알고 네가 보고 싶어하던 영화 예매해놨어. 그러니까 오늘은 속상함도 걱정도 덮어두고 예쁜 꿈 꿔야 돼. 이런 사소한 관심과 배려에 사랑받고 있음을 느끼는 우리이니까. 책임과 의무감을 짊어지기에 나는 너무 바쁜 사람이라고 생각했다. 누군가의 사소한 것들에 신경을 쓰며 사소한 연락을 하루에도 몇 번씩 주고받기에 나의 지금은 그럴 여유가 없으니 그런 감정들은 사랑이 아니라 사치라고 생각했다. 시간이 아까웠다. 하지만 너를 만나 모든 것이 변했다. 나는 너의 사소함이 신경 쓰였고 의무감이나 책임감이 아닌 사랑으로 너에게
향하게 되었다. 아까웠던 시간은 너와 함께하는 시간이 아니라 너와 함께하지 못하는 시간이 되어버렸다. 시간이 아깝다. 너와 함께하지 않기엔 너를 사랑한다. 바쁜 와중에도 너의 사소함을 신경 쓸 만큼 네가 무슨 밥을 먹었는지가 너무 궁금해서, 그러니까 너의 하루가 너무 궁금해서 쉬는 시간마다 너에게 연락을 하게 될 만큼 다른 누구도 아니라 너라서 나는 이토록 너를 사랑하게 되었다. 사랑에 빠지는 일은 아마도 당신의 사소함에 빠지는 일인가 보다. 당신의 사소함이 너무 사랑스러워서 내내 함께하고 싶어지는. 그래서 오늘 하루는 뭐 하면서 예뻤어? 함께 영화를 보러 갔다. 네가 궁금해서 너를 바라보았다. 재미있는 장면을 보고 웃는 너. 슬픈 장면을 보고 눈시울이 붉어진 너. 그런 너를 보며 기뻐하다가 또 슬퍼하다가 문득은 알게 되었다. 너는 내게 한편의 영화 같은 사람이라는 것을. 그러다 너와 눈이 마주쳤다. 참 기뻤다. 너에게도 내가 한편의 영화 같은 사람인 것 같아서. 자신보다 서로의 감정, 서로의 표정이 중요해진 함께하는 사소함 속에서 행복이 가득 차는 것이 느껴졌다. 사소하다는 것은 그래서 참 소중한 것. 오늘은 뭐하고 보냈어요? 함께 보내지 않은 오늘이지만 당신의 오늘이 어땠는지 아는 것. 오늘 하루를 당신에 대해 궁금했던 것을 물어보고 알아가는 것으로 마무리하는 것. 당신을 좋아한다는 것은 당신의 사소함이 궁금하다는 것. 궁금해요. 당신의 하루, 당신의 감정, 당신의 사소함. 그러니까 좋아요. 다정하게. 함께하는 내내 나를 너무 사랑해서 어쩔 줄 몰라 하는 사람, 너를 참 사랑한다. 나에게 넌참 소중한 사람이다. 세상에서 네가 제일 예쁘다. 눈에 가득 담은 채 바라봐주는 사람. 그런 사람을 만나요. 영화를 보러 갔는데 가끔씩 내 표정을 살피는 사람. 영화를 보다 웃는 게 아니라 영화를 보다 웃는 내 모습을 보고 웃는 사람. 내가 한편의 영화인 사람. 여자. 어릴 때는 전화기를 들고 하루 종일 예뻐, 사랑해. 이런 말을 들으며 잘생겼어, 멋져. 이런 말을 하며 몇 시간을 통화했던 것 같은데, 이제는 그런 게 시간이 아깝고 지겨운 것 같아. 오늘 하루는 어땠어? 그런 일이 있었구나. 많이 속상했겠다. 그 친구랑은 잘 해결됐어? 물어봐주며 내 감정의 사소함을 바라봐주고, 알아주고, 기억해두었다 꺼내어주는 사소하고도 사소한 사랑이 나를 행복하게 해. 남자. 그러면서 꼭 영상통화하면 예쁘다는 소리 듣고 싶어서 하루 종일 예쁘냐고 물어보더라. 귀엽게. 안 물어봐도 내 눈엔 네가 제일 예쁜 거 뻔히 다 알면서. 예뻐, 예뻐, 예뻐. 뭘 해도 예뻐. 무조건 예뻐. 다 예뻐. 그러니까 뭘 해도 예쁜 너는 오늘 하루는 뭐 하면서 예뻤는데?